비가 잠깐 그쳤어요. 이 틈을 이용해서 아이들을 내보냈습니다. 자, 비가 또 오기 전에 빠르게 똥오줌을 해결하도록 하여라. 오늘 잔디밭은 젖어서 못 들어간다. 알았나, 제군들? 네, 알겠습니다, 제장님. 빨리 볼일을 치르도록 하여라. 언제 비울지 모른다. 잘한다, 곰탱이. 빨리 해결해라. 쉬똥을. 제장님, 저 잘했어요. 응, 잘했어, 곰탱. 용수, 너는 운동장 안 들어가. 너가 그렇게 촬영한 표정으로 문 앞에 서 있으면 어떡하냐. 내가 마음이 무겁다. 비가 와서 안 돼. 운동장 젖어있어, 한참. 운동장 단어만 나오면 이 새끼들 몰려가려고 운동장으로. 내일도 똥싸고 있고. 아침 샐러드 먹는 우리 찬양. 찬이군, 찬이군. 비올때까지 놀아라. 비올때까지 놀아라. 운동장에 들어가면 안 돼요, 대장? 운동장? 안 된다, 오늘은. 오우, 들어가고 싶은데, 얼라 들어가고 싶은데, 어우, 그쵸. 대장, 제발 들여보내세요, 운동장에. 안 돼, 곰탱이. 오우, 들어가고 싶은데, przest알리. 오우, 들어가. 오우, FER Перв 밤. 오우. 일시야! 오우. 공 이후 장난감 은행 Claiphead. 너들이 시위한거냐? 지금? 너들이 시위한다고 내가 흔들릴거 같니? 엄탱이 과격하게 놀지마라 너는 말하는거야? 하품하는거야? 레오 마당에서 계속 놀고 있도록 하여라 비오면 내가 문을 열어주겠다 그때 들어와라 알겠나? 네 알겠습니다 대대님 후 마당에서 계속 놀고 있도록 하여라 비오면 내가 문을 열어주겠다